안녕하세요. 영문학 전공자로서 미국보다 미국을 더 잘 이해하는 카이바입니다. 오늘은 미국 문화 한 가지에 대해 이야기를 나눠보도록 할게요. 여러분이 한 번쯤 들어보셨을 수도 있어요. 미국인이나 아니면 서양 사람들은 어떤 사람이 재채기를 하면 영혼이 빠져나간다고 생각해서 bless you 라고 말하는 그런 문화가 있다 라고 하는 걸 들어보신 분들도 있을 것 같아요. 그렇다면 궁금해지는 게 있죠. 정말로 일상생활에서 어떤 사람이 재채기를 했을 때 bless you 라고 할까? 라는 궁금증이 생길 수 있는데요. 정답은 정말 그렇다입니다. 제가 두 가지 이야기를 알려드릴게요. 이 재채기와 이 bless you의 이거에 관한 두 가지 이야기를 알려드릴게요. 우선 첫 번째는 제가 교환학생을 가 있을 때 수업을 듣는데 교수님이 재채기를 하셨어요. 에치! Excuse me! 이러셨어요. 그랬더니 거의 0.0001초 뒤에 학생들이 bless you 이렇게. 그때 수업을 듣던 학생들이 한 40명 정도 있었어요. 그런데 그 중에 최소 10명 정도는 bless you 라고 했었어요. 네, 그리고 두 번째, 제가 이제 계산을 하려고 계산대에 줄을 서 있었는데 제가 재채기를 했죠. 에츄! 이렇게 재채기를 하니까 제 앞에서 줄을 기다리고 있던 미국인 아줌마가 bless you 이러는 거예요. 뒤를 돌아보면서. 그래서 저는 thank you 이랬죠. 네, 그럼 여기서 또 하나의 포인트가 나오죠. 앞서 말씀드린 그 미국인 교수님이 재채기 하셨을 때 학생들이 bless you 라고 했다고 했잖아요. 그때 교수님도 거의 0.5초 만에 바로 thank you 라고 하셨어요. 네, 그러면 거의 그렇습니다. 어떤 사람이 재채기를 하면서 excuse me 라고 합니다. 그러면 그 앞에 있던 사람은 bless you 라고 해줍니다. 그러면 재채기한 사람은 thank you 라고만 해주면 돼요. 그러니까 여러분이 두 가지를 생각해 볼 수 있겠죠. 여러분이 재채기를 하시는 그 사람이 될 수도 있고, 반대로 여러분 주위에 있던 어떤 사람이 여러분이 미국 여행을 가 있는데 재채기를 했을 수 있잖아요. 그럼 먼저 첫 번째, 여러분이 재채기를 했다. 그럼 재채기 그냥 하시고 이렇게. 그리고 여기서 또 팁이 있는데요, 여러분. 재채기를 손으로 가리고 하는 건 상당히 위생적이지 않다는 인식이 이제 거의 굳혀져 있다고 해요. 왜냐면 손으로 이렇게 막으면 이 손은 공공장소의 모든 물건을 만지니까 계속 세균이 옮겨 다니기 더 쉬워지잖아요. 재채기 할 때 어떤 자세를 해야 되느냐? 에츄! 이렇게 합니다. 왜냐면 이 엘보우의 이 팔 이 부위를 막 공공장소에서 막 이걸로 막 모든 곳에 손처럼 많이 닿지는 않잖아요. 그렇게 하는 게 에티켓이라 중에 또 하나라고 하네요. 네, 그래서 여러분 이렇게 에츄 하고 재채기를 하셨어요. 내 옆에 있는 사람이 만약에 bless you 라고 해줬다. 그러면 그냥 더도 말고 덜도 말고 thank you 라고만 하시면 됩니다. 그러면 이제 반대로 여러분 주위에 있는 사람이 재채기를 했을 수 있죠. 그럼 이제 동공지진이 날 수도 있어요. 누가 bless you 해주지? 이런 생각이 드실 수 있죠. 그냥 여러분이 재채기 소리 들었다. 그러면 bless you 라고 해주면 됩니다. 구체적으로 몇 가지를 굳이 생각을 해보자면 만약 200명씩 앉는 강의실이에요. 근데 여러분 근처에는 그 사람밖에 없을 수도 있죠. 한 사람밖에. 띄엄띄엄 앉을 수도 있으니까. 그 사람이 재채기를 했으면 bless you는 당신의 몫이겠죠. 여러분의 몫이겠죠. 왜냐하면 여러분이 그 사람의 가장 가까운 데 있는 사람이고 그렇죠. 근데 이런 식으로 하시면 되고 막 강박을 가지실 필요도 없고 까먹거나 막 수업이 너무 급박하고 중요한 내용을 하고 있다 그러면 까먹을 수도 있는데 그 급한 와중에서도 bless you 이러면서 필기하는 사람들도 있어요. 네, 그렇다는 거. 그런데 만약에 어떤 사람이 재채기를 했고 나 말고 다른 사람이 그 사람에게 bless you라고 하고 재채기한 사람도 thank you라고 이미 다 말을 했다 한다면 그때는 또 내가 또 굳이 또 bless you라고 해주지는 않아도 돼요. 그렇다면 이 bless you를 왜 하는가 라는 거에 관해서는 미국인들 사이에서도 의견이 굉장히 분분한 상황이에요. 처음에 제가 말씀드린 것처럼 영혼이 빠져나갈 수 있으니까 그걸 bless you를 함으로써 그 사람의 영혼이 계속
여기 머무를 수 있도록 한다. 요런 생각을 가지면서 bless you를 하는 뭐 미국인 아이들, 어른들, 어르신들은 거의 없다고 보시면 돼요. 왜냐면 미국인들 사이에서도 궁금해해서 그거에 관한 질문이 굉장히 많아요. 100년 전에 무슨 역사적인 뭐 1700년대 뭐 16세기, 17세기 어떤 사건으로 인하여 뭐 이런 여러 가지 설들이 있고 지금 통설은 이거 하나입니다. 미국인들도 이제는 왜 bless you를 재채기할 때 해주는지 모르지만 이제는 그냥 하나의 social etiquette, 사회 에티켓으로 자리 잡았다. 이거 하나 정도는 그래도 확실해졌다고 보실 수가 있겠네요. 까지 미국인들 옆에 있는 사람이 재채기를 했을 때 bless you를 정말 해줄까? 근데 해준다면 또 어떤 식으로 하면 좋을까? 에 관해 알아보았습니다. 네, 여기까지 카이라였습니다. 안녕.